नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। जय राधा माधव कुंज विहारी। जय राधा माधव कुंज विहारी। गोपी जन वल्लभ गिरिवरधारी। गोपी जन वल्लभ गिरिवरधारी। यशोदानंदना व्रज जन रंजना। यशोदानंदना व्रज जन रंजना। यमुना तीरा वनचारी। यमुना तीरा वनचारी। जय राधा माधव कुंज विहारी। హరే కృష్ణ అందరికీ కూడా. సో ఈరోజు భాగవతం క్లాస్కి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయము తరపున మీ అందరికీ కూడా స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ భాగవతం క్లాస్లో మనము 3వ స్కందము అందున 15వ అధ్యాయమైనటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అధ్యాయంలో ఇప్పటి వరకు మనము 38 శ్లోకాలకు సంబంధించినటువంటి అంశాలను ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంతో మనము తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి క్రమంలో సో బ్రహ్మ దేవతలతో తెలియచేస్తూ ఉన్నటువంటి అంశము, నా యొక్క మానసపుత్రులైనటువంటి సనకాది మునులు వైకుంఠ ధామములో శ్రీహరిని దర్శనార్థమై వారు అక్కడికి పోవడము. సో వారు ఆ సమయంలో ఆ భగవద్ధామ వర్ణన అంతా కూడా తెలియచేస్తూ వారు 6 ద్వారాలను దాటి 7వ ద్వారం దగ్గరికి చేరుకోవడము. 6 ద్వారాలను కూడా వారు యథేచ్ఛగా అక్కడికి వారు చేరుకోవడం జరిగింది. సో 7వ ద్వారం దగ్గరికి వెళ్ళగానే అక్కడ ద్వారపాలకులు వారిని అడ్డగించడము. సో వారు ఆ ద్వారపాలకులో ఎప్పుడైతే వారిని అడ్డగించారో ఆ భగవంతునికి దర్శనార్థం భంగం కలిగినటువంటి ఆ సందర్భంలో మునులు ఆ ద్వారపాలకులను శపించడము. సో ఇక అప్పుడు ఆ ద్వారపాలకులు వారు చేసినటువంటి ఆ తప్పిదాన్ని తెలుసుకొని భక్తుల పట్ల వారు చేసినటువంటి ఆ విషయాన్ని తెలుసుకున్నటువంటి వారు సో ఇక పశ్చాత్తాప పడుతూ వారు అడుగుతారు, మేము పతనం చెందినప్పుడు ఆ భగవంతుని యొక్క విస్మృతి అనేటువంటి మోహం మమ్మల్ని ఆవరించకుండా నిరంతరం కూడా ఆ భగవంతుణ్ణి మేము ధ్యానించే విధంగా, ఆ భగవంతుణ్ణి స్మరించుకునే విధంగా మాకు అవకాశం కల్పండి అనేటువంటి విధంగా వారిని వేడుకుంటూ ఉంటే, సో ఆ విధంగా ద్వారం దగ్గర ఆ మునులకు అలాగే ద్వారపాలకులకు మధ్య జరుగుతూ ఉన్నటువంటి ఆ సందర్భంలో అక్కడ ఆ మునులు ఆ ద్వారపాలకులు వనర్చినటువంటి ఆ అవమానాన్ని తెలుసుకున్నటువంటి ఆ పద్మనాభుడు ఆ శ్రీహరి సో ఇక్కడ చెప్తున్నారు, ధర్మాత్ములకు ఉత్సాహకారకుడును అయినటువంటి ఆ భగవానుడు శీఘ్రమే ఆ విషయాలను తెలుసుకొని పరమహంసల చేత మహామునుల చేత ఆపేక్షించబడు తన
శరణారవిందములతో, అంటే పరమహంసలు మహామునుల చేత పూజించబడేటువంటి ఆయన యొక్క చరణారవిందములతో నడుచుచు ఆ లక్ష్మీదేవి సహితంగా ఆ ద్వారం దగ్గరికి ఆయన వస్తూ ఉన్నారు. ఆయన వస్తూ ఉంటే ఆయనతో పాటుగా లక్ష్మీమాత కూడా రావడము జరుగుతున్నటువంటి సందర్భం. సో ఇంకా చెప్తారు ఆయన. సో ఆ భగవంతుడు వస్తూ ఉన్నటువంటి ఆ సందర్భంలో ఎంతో సుందరంగా ఇక్కడ ఉన్నటువంటి వర్ణనను ఇక్కడ మనము ఈ 38వ శ్లోకంలో నిన్నటి క్లాస్‌లో ప్రభువు మీకు చాలా చక్కగా వివరించినటువంటి అంశము. సో ఆయన ఆ భగవంతుడు వస్తూ ఉన్నప్పుడు ఏ విధమైనటువంటి వర్ణన ఉన్నటువంటిది ఆయన తెలియచేసినటువంటి అంశం అక్కడ. ఎందుకంటే సాక్షాత్తుగా ఆ పరమాత్ముడు వారికి ఎదురుగా రావడము, ఆ ఆ ఛత్రము, చామరదలను పట్టినటువంటి అనూయులతో కూడి ఆ దేవదేవుడు నడుచు వస్తూ ఉన్నటువంటి సందర్భంలో ఆ చామర తెల్లని కేశములు తెల్లని హంసల వలె మృదువుగా కదులుచూ ఉన్నాయట. హంసలు నడుచుకుంటూ వస్తే ఏ విధంగా ఉంటుందో ఆ చామరలు ఆ విధంగా ఉంటూ ఉన్నాయని, అలాగే ఆ వాటి నుండి వచ్చేటువంటి అనుకూలమైనటువంటి పవనాలు ఆ చామరలు విసరడం వల్ల ఆ వచ్చేటువంటి గాలి ఏవైతే ఉన్నాయో ఆ ఛత్రం పైన ఉన్నటువంటి ముత్యాల హారములను సైతం ఆ హారాలు కూడా కదులుతూ ఉన్నాయట. అవి తెల్లని పూర్ణ చంద్రుడి నుండి జాలువారేటువంటి అమృత బిందువుల వలె తీవ్ర గాలిచే కలిగడి మంచుయో అన్నట్లుగా ఉన్నదట. సో ఆ విధంగా వర్ణిస్తూ ఉన్నటువంటి అంశాన్ని మనము చూసినటువంటిది ఇంతవరకు కూడాను. సో ఇక ఈరోజు ఈ 39వ శ్లోకం మనం చూస్తూ ఉన్నట్లయితే, కృష్ణ ప్రసాద సుముఖం స్పృహనీయదామ స్నేహావలోక కలయా హృది సంస్పృశంతం శ్యామే పృతావురసి శోభితా తయా శ్రియాస్వః చూడామణిం సుభగయంతమివాత్మదిష్ణ్యం. సో ఈ శ్లోకంలో ఈ విధంగా ఆయన ఇక్కడ చెప్తూ ఉన్నారు. సో కృష్ణ ప్రసాద సుముఖం స్పృహనీయదామ, ఇక్కడ ఈ శ్లోకంలో కృష్ణ ప్రసాద అంటే సర్వులను ఆస్వాదించుచు, అంటే సమస్తాన్ని కూడా ఆస్వాదించేటువంటి, సమస్తానికి కూడా ఆనందాన్ని కలిగేటువంటి ది రిజర్వాయర్ ఆఫ్ ఆల్ ప్లెజర్ అనేటువంటి వర్డ్ చెప్తాం ఇక్కడ. సో కాబట్టి సర్వులను ఆనందింపచేసేటువంటి వాడు, సర్వులను ఆస్వాదించేటువంటి వాడు అయినటువంటి ఆ భగవంతుడు సుముఖం, కృష్ణ ప్రసాద సుముఖం. సుముఖం అంటే ఇక్కడ మంగళకర ముఖం. ఆ భగవంతుని యొక్క ముఖం ఎంత అంటే మంగళకరం, ఎంతో ఆనందదాయకంగా ఆ భగవంతుని యొక్క ముఖార విందం ఎంతో మంగళదాయకంగా ఉండేటువంటి, స్పృహనీయ అంటే చెప్తున్నారు వాంఛనీయమైనటువంటిదిగా ఉండేటువంటిది, అంటే చూడాలి అనేటువంటి, స్పృహనీయ ధామం అంటే ఆశ్రయము. ఇక ఆ భగవంతుని యొక్క ఆ ముఖం ఎంతో మంగళకరంగా ఉండేటువంటిది, ఎంతో ఆనందదాయకంగా ఉండేటువంటి ఆ భగవంతుడు, ఆయన ముఖం ఎంతో మంగళకరంగా ఉండేటువంటి ముఖం. సో ఎప్పుడు కూడా వాంఛనీయం అంటే మనం చూడాలి, మనం పొందాలి అనేటువంటి, ఆశ్రయం పొందాలి అనేటువంటి భావనతో ఉండేటువంటి. ఇంకా చెప్తున్నారు ఇక్కడ స్నేహ అంటే అనురాగము, స్నేహము అంటే అనురాగం మనకి అవలోక అంటే కాంచేది, స్నేహావలోక అంటే అనురాగాన్ని గాంచేటువంటి, కలయా అంటే కళ అనేటువంటి విస్తారం చేత, హృది అంటే హృదయమునందు, సంస్పృశంతం స్పందిస్తూ ఆ హృదయంలో కలిగేటువంటి స్పందన. మరి ఏం చెప్తుంది అంటే ఇక్కడ ఆ భగవంతుడు సర్వులను ఆస్వాదించేటువంటి, సర్వులకు అందరికీ కూడా సర్వజీవులకు ఆనందమయమైనటువంటి వాడు, మంగళకరమైనటువంటి వాడు,
ఎవరిని దర్శించుకుంటే మనం మంగళదాయకం అవుతుందో అలా దర్శించ ఉండేటువంటి ఆశ్రయమైనటువంటి అందరికీ కూడా ఆశ్రయమైనటువంటి ప్రేమానురాగాలను కాంచేటువంటి వాడు, ఆ అనురాగాలను పంచేటువంటి వాడు విస్తారంగా. మరి ఆయన యొక్క చూపులు హృదయాన్ని స్పందింపచేసేయగలిగేటువంటివి అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా ఆ భగవంతుని యొక్క వర్ణన చేస్తూ ఉన్నారు. శ్యామే అంటే శ్యామల వర్ణుడగు భగవానుని, శ్యామ సుందరుడు కదా. సో కాబట్టి ఆ శ్యామ వర్ణము కలిగినటువంటి, అంటే ఆ బ్లాకిష్ శ్యామ్ అంటే ఆ వర్ణాన్ని కలిగినటువంటి భగవానుడు, పృథౌ అంటే విశాలమైన, ఆ భగవానుడి యొక్క విశాలమైన ఉరసి అంటే ఆ వక్షస్థలము, ఆ భగవంతుని యొక్క విశాలమైనటువంటి ఆ వక్షస్థలంపై శోభితయా అంటే ఆ విశాలమైనటువంటి వక్షస్థలము అలంకరింపబడినట్లుగా, ఎవరి చేత అలంకరింపబడింది? శోభితయా శ్రియా. శ్రియ అంటే ఎవరు? లక్ష్మీదేవి. ఆ లక్ష్మీమాత చేత ఆ భగవంతుడి యొక్క హృదయం అలంకరించబడి, ఎందుకంటే హృదయస్థంలో ఆ భగవంతుని యొక్క హృదయంలో ఉండేది ఎవరు? లక్ష్మీమాత ఉంటుంది. మరి ఆ లక్ష్మీమాత ఆ శ్యామల వర్ణుడైనటువంటి భగవానుని యొక్క విశాల హృదయ వక్షస్థలంపై ఎవరున్నారంటే ఆ లక్ష్మీమాత అట. అక్కడ ఉన్నటువంటి ఆ లక్ష్మీమాత స్వహ అంటే స్వర్గలోకాలు, ఓం భూర్భువ స్వహ అంటుంటాం కదా. సో స్వహ అంటే ఆ స్వర్గలోకాలు. చూడామణి అంటే ఆ శిరస్సుపై ఉంచేటువంటి ఒక మణి. సో సాధారణంగా మనం చూస్తూ ఉంటే ఎంత అలంకరణలు ఉన్నా ఈ తలపైన, శిరస్సు పైన ధరించేటువంటి మణిపూసలు కానీ ఏదైనా ఉంటే అది ఎంతో, అన్నిటికీ కూడా అది కిరీటం అంట. మకుట కిరీటం అంటాం కదా మనం, కిరీటం లాంటి. సో మిగతా ఆభరణాలన్నిటికీ కూడా ఈ చూడామణి అంటే ఆ శిరస్సు వెంట్రుకలపై ఇక్కడ ధరించేటువంటి ఒక ఆ చూడామణి. సో లాగా ఎలా అంటే శుభగయంతం మహద్భాగ్యమును విస్తరించుచు, అంటే అక్కడ ఆ లక్ష్మీమాత ఎలా అంటే ఇక్కడ ఆ ఈ సమస్తాలకు కూడా ఆమె ఒక ఆశ్రయం వలన, ఆమె యొక్క ధామం వలన ఈ మహాభాగ్యాన్ని విస్తరిస్తూ ఉన్నట్లుగా ఉంటుంది అని చెప్తున్నారు. ఇవ అంటే వలే, ఆ మహద్భాగ్యం విస్తరించుచున్నట్లుగా ఉంది అట ఆ లక్ష్మీమాత ఆ భగవంతుని యొక్క హృదయం. ఆత్మా దేవదేవుడు శ్రీహరి, ఆ కృష్ణ భగవాన్. దిష్ణ్యం ధామము అంటే ఆ ధామము. సో ఇక ఆ లక్ష్మీమాత ఉన్నటువంటి ఆ లో ఆ ధామము ఈ మిగిలిన భౌతిక ధామాలన్నింటికి కూడా చూడామణిలాగా ఉన్నది అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియజేస్తున్నారు. సో శ్రీల ప్రభుపాదుల వారి యొక్క ట్రాన్స్లేషన్ చూసినట్లయితే, సో ఇక్కడ చెప్తూ ఉన్నారు ఆయన, ఆ భగవానుడు ఆనంద నిధి. సో ప్లెజర్ ఆఫ్ రిజర్వాయర్, ఆనంద నిధి, ఎంతో ఆనందాన్ని కలగజేసేటువంటి ఇక నిధి. సాధారణమైనటువంటి సంపదల గురించే మనము ఎంతో గొప్పగా అనుకుంటాం కదా, మరి ఇక్కడ భగవంతుడు ఆనంద నిధి అని చెప్తున్నారు. అతని ఎవరు ఇక్కడ? ఆ భగవంతుని యొక్క మంగళకర సన్నిధి, ఎంతో శుభదాయకమైనటువంటి ఆ భగవంతుని యొక్క సన్నిధి అంటే ఆ ప్రజెన్స్ ఏదైతే అక్కడికి వచ్చాడు కదా. ఇద్దరు ఇక్కడ ద్వారపాలకులు మరియు ఆ మునుల మధ్య అక్కడ జరుగుతూ ఉన్నటువంటి సంభాషణ, అంటే అక్కడ జరిగినటువంటి సంఘటనకి వారి మధ్య జరుగుతున్నటువంటి ఆ సంభాషణని తెలుసుకుని ఆ భగవంతుడు అక్కడికి వచ్చాడు. ఆ వచ్చినటువంటి వర్ణనను ఆయన మనకి వివరించడం జరిగినటువంటి అంశము. సో ఆ క్రమంలో ఇక్కడ చెప్తున్నారు, భగవంతుడు ఆనంద నిధి అయినటువంటి ఆ భగవంతుడు సర్వమంగళకర సన్నిధి అయినటువంటి వాడు. ఆయన యొక్క ఆ ప్రజెన్స్ అందరికీ కూడా ఎంతో శుభాలను కలగజేసేటువంటిది ఆయన యొక్క సన్నిధి, ఆయన యొక్క ఉన్నటువంటి ప్లేస్. మరి సర్వల వరదానమునకై అంటే అన్ని జీవులకు కూడా వారి యొక్క ఇచ్చలను నెరవేర్చేటువంటి, అంటే వారి కోరికలను నెరవేర్చడానికి వారికి వాడై ఉద్దేశించబడినది అని చెప్తున్నారు. అతని యొక్క
ప్రేమమయ దరహాసము. మరి ఆ భగవంతుడు అలా వస్తూ చిరునవ్వుతో దరహాసంతో, చిరు దరహాసంతో ఆయన వస్తూ ఉన్నప్పుడు ఆయన యొక్క దరహాసము, అలాగే చూడ్కులు అంటే ఆయన యొక్క చూపుల యొక్క స్పర్శ. ఆయన చూపు ఎవరిపై పడితే ఆయన యొక్క దర్శన భాగ్యం కోసం ఎదురు చూస్తూ ఉంటాం కదా మనం. సో మరి ఆ చూపులు, ఆ చూపులు అంటే చూపుల యొక్క స్పర్శ హృదయ హృదయ కుహరమును స్పందింప చెయ్యగలవు అని చెప్తున్నారు. అంటే చూడండి, ఆ భగవంతుడు ఆనందదీయుడు, సర్వమంగళ కర సన్నిధి అయినటువంటి సర్వులకు, అందరినీ కూడా ఆశీర్వదించగలిగినటువంటి వాడు, అందరికీ ఆనంద సర్వుల వరదానమునకై, అందరినీ కూడా ఆనందజేయింపడానికై సో ఎంతో ప్రేమమయమైనటువంటి నవ్వుతోనూ, ప్రేమమయమైనటువంటి చూపులతోనూ ఆయన యొక్క చూపులు పడగానే, ఆ చూపులు, ఆ యొక్క నవ్వు, భగవంతుని యొక్క నవ్వు చూపులు ఆ వారి ఎవరిపై పడితే వారి యొక్క హృదయ కుహరాలలోకి ప్రవేశించి ఆ హృదయాన్ని స్పందింప చేయగలుగుతాయి అని చెప్తుంది. మరి ఈ భౌతిక ప్రపంచంలో మనం నవ్వుతూ ఉంటే ఎలా ఉంటుందో ఎవరికి ఏమీ అనిపించదు కదా. సో కానీ భగవంతుని యొక్క చూపులు, ఆ భగవంతుని యొక్క నవ్వు అక్కడ ఉండేటువంటి అందరి యొక్క హృదయస్థ కుహరాలను చేరగలుగుతాయి అని చెప్తున్నారు. అంటే హృదయ స్పందన, ఆ హృదయాల్లో స్పందన కలుగుతుంది అని చెప్తున్నారు. అంటే ఆ హృదయంలో ఉన్న పరమాత్మ దర్శనం అవుతుంది వారికి. ఇంకా చెప్తున్నారు ఇక్కడ, శ్యామల వర్ణుడగు, ఇక్కడ అదే అన్నారు కదా, శ్యామే పృతౌ ఉరసి శోభితయా శ్రియా స్వహ అంటూ చెప్పినటువంటి. సో ఆ శ్యామల వర్ణుడగినటువంటి ఆ దేవదేవుని విశాల వక్షస్థలము లక్ష్మీదేవి ఆవాస స్థానము అని చెప్తుంది. మరి ఆ స్వర్గలోకములకు చూడామని వంటి ఆధ్యాత్మిక జగమును ఆమె మహిమాన్వితము కావించుచున్నది. సో అంటే ఇక్కడ చెప్తున్నటువంటి మనమున్నటువంటి ఈ లోకాల్లో, ఈ ఉన్నతమైనటువంటి భౌతిక ప్రపంచాల్లో ఉన్నతమైనటువంటి లోకం మనం బ్రహ్మలోకం అని చెప్తాం. సో దానికి పైన ఆధ్యాత్మిక లోకము ఉన్నటువంటి ఈ ఆధ్యాత్మిక లోకం ఆ లక్ష్మీమాత ఆవాసం వలన, సో ఆమె ఆవాసాన్ని ఏర్పరచుకుని ఉండడం వల్ల ఈ లోకాలన్నిటికీ కూడా తలమానికంగా పైన ఉన్నటువంటి ఆ ఆధ్యాత్మిక జగత్ ఆమె చేత, ఆ లక్ష్మీమాత చేత మహిమాన్యతము కావించుచున్నది అని చెప్తున్నారు. సో ఆ విధంగా భగవానుడే స్వయంగా ఆధ్యాత్మిక జగత్తు యొక్క సౌందర్యమును, భాగ్యమును విస్తరించుచున్నట్లుగా గోచరిస్తూ ఉంది. మరి ఆ లక్ష్మీమాత ఎక్కడున్నది? ఆ భగవానుడి యొక్క వక్షస్థలంపై ఉన్నది. సో కాబట్టి ఇక ఆ భగవానుడు ఆ వస్తువు అక్కడికి ఏదైతే సందర్భంలో మునులు మరియు ద్వారపాలకుల దగ్గరికి, అంటే 7వ ద్వారం దగ్గరికి, సో కోపంతో ఉన్నటువంటి మునులు, పశ్చాత్తాపంతో ఉన్నటువంటి ఈ ద్వారపాలకుల దగ్గరికి ఆయన వస్తూ ఉన్నటువంటి సందర్భంలో ఆ భగవంతుని యొక్క వర్ణనను ఇక్కడ ఎంతో చక్కగా మనకి తెలియచేసినటువంటి శ్లోకం ఇది. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యాన్ని మనము చూసినట్లయితే, హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. శ్రీల ప్రభుపాద్ కి జై. సో ఈ శ్లోకానికి ఇక్కడ ఇచ్చినటువంటి అనువాదం తర్వాత శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం, ప్రామాణికమైనటువంటి భాష్యం మనము చూసినట్లయితే, సో శ్రీల ప్రభుపాదుల వారు ఈ విధంగా చెప్తూ ఉన్నారు భాష్యంలో.
విష్ణు భగవానుడు అచ్చటకు చేరి సర్వుల ఎడ ప్రసన్నుడయ్యను. కనుకనే ఈ శ్లోకము కృష్ణ ప్రసాద సుముఖం అను పదము ప్రయోగించబడినది అంటూ, సో ఈ శ్లోకం యొక్క ప్రాముఖ్యతను వారు ఎంతో చక్కగా వివరిస్తూ ఉన్నటువంటి అంశం. సో అక్కడ వాస్తవానికి ఆ ద్వారం 7వ ద్వారం దగ్గర జరుగుతూ ఉన్నటువంటి అంశం ఏంటి? ఆ మునులు వారికి జరిగినటువంటి అవమానానికి, అంటే వాస్తవానికి వారు, అంటే మునులు మహాత్ములు ఆ యోగమాయ ద్వారానే అక్కడికి రాగలిగినటువంటి వారు అయినప్పటికీ కూడా, మరి ఆ వైకుంఠ లోక ధర్మం ప్రకారంగా ఎటువంటి క్రోధానికి స్థావు లేనటువంటి పరిస్థితి అయినప్పటికీ కూడా, ఆ భగవంతుని దర్శనానికి కలిగినటువంటి ఆటంకం వలన వారు వారి యొక్క, అంటే ఆ కామం యొక్క సహోదరుడైనటువంటి క్రోధము వారిని ఆవరించడం. సో క్షణకాలం ఆ సమయంలో వారిని అడ్డగించినందుకు వారు ఇక్కడ, అంటే వీళ్ళు అసలు వాస్తవానికి ఈ ధర్మానికి భిన్నంగా ప్రవర్తించారే. మరి ఇక్కడ ఎవరు కూడా భగవంతునికి శత్రువులు ఉండరు కదా. మరి అటువంటి సందర్భంలో వీరు మమ్మల్ని ఎందుకు అడ్డగించారు? అంటే వీళ్ళు ఈ లోకంలో ఉండదగినటువంటి వారు కాదు. ఈ వైకుంఠ లోక ధర్మానికి వీళ్ళు భిన్నంగా ప్రవర్తించారు కదా. అందుకే వీరిని ఎక్కడైతే ఆ కామ క్రోధ లోభాలు అనేవి ఉంటాయో అక్కడికి వీళ్ళని పడేద్దాం అనేటువంటి భావించి, ఎందుకంటే అక్కడికి పడేయడం వల్ల అది వారికి మేలు కలుగుతుంది. మళ్ళీ వాళ్ళు ఆ భగవంతుని యొక్క ధ్యాసలో ఉండి భగవంతుణ్ణి నియమ నిబంధనలను పాటించి మళ్ళీ తిరిగి ఇక్కడికి వస్తారు, ఈ లోకంలో అని వాళ్ళు భావించి చేశారు. అలాగే ఇక్కడ ఈ ద్వారపాలకులు కూడా ఆ మునుల పట్ల జరిగినటువంటి తప్పిదాన్ని వాళ్ళు తెలుసుకొని వారిచ్చినటువంటి ఆ శాపాన్ని అంగీకరించి, దానికి వాళ్ళు సుముఖంగానే ఉన్నారు శాపాన్ని అనుభవించారు. ఎందుకంటే వారు ఆ భక్తుల పట్ల, మునుల పట్ల తప్పు చేసినటువంటి వారు, తప్పిదాన్ని భక్తులు కనుక వాళ్ళు తెలుసుకున్నారు. తెలుసుకొని అయితే వాళ్ళ యొక్క ప్రార్థన ఏంటంటే, ఇక్కడ మాకు ఆ శిక్ష, అంటే ఆ శాపము అనుభవించేటువంటి సమయంలో మేము ఆ భగవంతుణ్ణి మర్చిపోకుండా ఉండాలి. విస్మృతి, ఆ భౌతిక ప్రపంచంలోకి వెళ్తే భగవంతుని యొక్క విస్మృతి అనే మోహం కలుగుతుంది. మరి అది మాకు కలగకుండా ఉండాలి అని వాళ్ళు కోరుకున్నారు. సో ఆ సమయంలో ఇక అలా జరుగుతూ ఉన్నటువంటి సందర్భంలో భగవంతుడు అక్కడికి రావడము, మరి ఆ భగవంతుడు, మరి అక్కడికి చేరుకున్నటువంటి ఆ భగవానుడు ఎలాంటి వాడంటే కృష్ణ ప్రసాద సుముఖం, అంటే అందరికీ కూడా ఆనందాన్ని కలగజేసి అందరినీ కూడా ప్రసన్నుని చేసేటువంటి మంగళకరమైన వాడు ఆ భగవంతుడు అక్కడికి వచ్చాడు అని చెప్తున్నారు. సో అపరాధులైనటువంటి ద్వారపాలకులు సైతము తన యొక్క విశుద్ధ భక్తులైనటువంటి భగవానుడు ఎరుగును. సో సర్వులను చేసేటువంటి వాడికి మరి ఆయన భక్తుల గురించి తెలియదా? తెలుస్తుంది. అందుకే అంటున్నారు ఇక్కడ శ్రీల ప్రభుపాదులు, అపరాధం చేసినటువంటి, సో ఇక్కడ భగవంతుడు అక్కడికి వచ్చి తన ద్వారపాలకులని సమర్థించడం లేదు. ఎందుకు? ఇక్కడ చూడండి, మరి ఏంటి, వారు ద్వారపాలకులు వాస్తవాన్ని చూస్తే వాళ్ళ యొక్క డ్యూటీని వాళ్ళు చేసినట్లే. ఆ మునుల పట్ల ఆయన ఈ విధంగా ప్రవర్తించాలి. మునుల పట్ల వాస్తవానికి వేరే విధంగా ఉంటే కోప్పడాలి. ఏంటయ్యా మీరు, వారి పని వాళ్ళు చేస్తే మీరు వారిని శపించడం ఏంటి అనే భావన రాలా కృష్ణ భగవాన్. సో కాబట్టి ఇక్కడ అపరాధులైనటువంటి, అంటే ద్వారపాలకులు అపరాధం చేశారు అనేటువంటి విషయాన్ని వారు అనుకుంటున్నారు. సో అలాగే ఇంకొకటి కూడా, ద్వారపాలకుల పైన కోపం కూడా పడట్లేదు. ఏమంటున్నారు? అపరాధులైనటువంటి ద్వారపాలకులు తన విశుద్ధ భక్తులే అని భగవంతుడు ఎరుగును. అనుకోని విధంగా వారు భక్తుల ఎడ అపరాధమునర్చరే గాని నిజమునకు వారు నువ్వు భక్తులే. భక్తుని ఎడ అపరాధమునర్చుట ఎనున్నది భక్తిలో అత్యంత ప్రమాదకరమైనటువంటిది. కనుకనే భక్తుని ఎడ ఉనర్చడే అపరాధము మదపటేనుగు విచ్చలవిడిగా పరుగెత్తుట వంటిది అని శ్రీ చైతన్య మహాప్రభువు తెలియచేశారు అని చెప్తున్నారు. అంటే ఆ మదపటేనుగు ఉద్యానవనంలోనికి ప్రవేశించినప్పుడు
మొక్కలన్నింటినీ త్రొక్కివేయును. అదేవిధంగా విశుద్ధ భక్తుని ఎడ ఉనర్చడే అపరాధము మనుషుని యొక్క భక్తి యోగ స్థితిని నశింపచేయును. సో కాబట్టి ఇక్కడ చెప్తూ ఉన్నారు. భక్తుల ఎడ అపరాధం ఇక్కడ మరి ఆయన తన యొక్క భక్తులు ద్వారపాలకులను ఆయన అర్థం చేసుకున్నారు. ఎందుకు మరి వాస్తవానికి మరి మునులు అక్కడికి వస్తున్నటువంటి మహాత్ములైనటువంటి మునుల దర్శనానికి అడ్డుపడ్డటువంటి ద్వారపాలకులను కోపట్టలేదు. ఏంటి మీరు చేసిన పని? వాళ్ళు వస్తుంటే ఎందుకు మీరు అడ్డగించారు అనేటువంటి కోపంతో కూడా లేడు భగవంతుడు. సో అటు మునుల ఎడ గాని, ఇటు ద్వారపాలకుల ఎడ గాని, సో అది భగవంతుడు. అదే ఇతరులకైతే సో ఆయన ఎలా ఆలోచిస్తున్నారంటే ఇద్దరు కూడాను సో వారి మధ్య ఉండేటువంటి అంటే ఆ భగవంతుడు సర్వజీవుల ఎడ సుహృదయంతో ఉండేటువంటి వాడు అనేటువంటి విషయాన్ని మరొకసారి ఇక్కడ మనకు తెలియచేస్తున్నటువంటి. సో అందుకే ఆయన చెప్తూ ఉన్నారు ఇక్కడ, అనుకోని విధంగా వారు భక్తుల ఎడ అపరాధమొనర్చరే గాని నిజమునకు వారును భక్తులే. భక్తుని ఎడ అపరాధమొనర్చుట అనేటువంటిది భక్తిలో అత్యంత ప్రమాదకరమైనటువంటిది. కనుకనే భక్తుని ఎడ అపరాధమొనర్చుట మదపటేనుగు విచ్చలవిడిగా పరుగెత్తుట వంటిది. పిచ్చి ఎక్కినటువంటి మదమెక్కినటువంటి ఏనుగు పరిగెత్తేటువంటి పరిస్థితి అని చైతన్య మహాప్రభువులు చెప్పినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉంటారు. అంటే భగవంతుడు తనను అమర్యాద జరిగిన, తనను అవమానపరిచినా భరిస్తాడేమో కానీ తన భక్తుల ఎడ జరిగేటువంటి అపరాధాన్ని తానెప్పుడూ కూడా క్షమించడు. అంటే ఓర్చుకోరు అని చెప్తారు. సో కాబట్టి ఇక్కడ అందుకే చెప్తూ ఉన్నారు, భక్తుల ఎడ జరిగేటువంటి అపరాధము విచ్చలవిడిగా పరిగెట్టేటువంటి మదపు ఏనుగు వంటిది అని చెప్తూ ఉన్నారు. ఎందుకంటే అది ఆ ఉద్యానవనంలోనికి ప్రవేశించినప్పుడు అక్కడ ఉండేటువంటి వాటిని మొత్తం కూడా తొక్కు. అప్పుడప్పుడు మనం టీవీ న్యూస్లలో వింటూ ఉంటాం, చెరుకు తోటలు లేదా ఏదో తోటలన్నింటినీ ఏనుగులు గుంపు వచ్చి తొక్కి చేసిపోయింది. సో అలాంటివి అవి చేసేస్తాయి. అలాగే ఆ భక్తుల ఏడ ఏదైనా అపరాధం ఉనర్చినట్లయితే ఆ అపరాధము చేసినటువంటి భక్తుడి యొక్క భక్తి ప్రోగ్రెస్ ఏదైతే ఉందో మొత్తాన్ని కూడా నశింప చేస్తుంది అని చేస్తుంది, అక్కడ వరకు ఆపేస్తుంది అని చెప్తున్నారు. మరి శ్రద్ధావంతుడైనటువంటి భక్తుడు ఏదేని అపరాధం ఉనర్చినను భగవానుడు పట్టించుకొనడు. కనుకనే అతడెనడు తాను అవమానితునైతినని భావింపడు. సో భగవంతుడి ఎడ ఏ విధమైనటువంటి భక్తులు ఏ విధమైనటువంటి అపరాధాలు చేసినా వాటిని ఆ భగవానుడు ఏ విధంగానూ పట్టించుకోడు అని చెప్తారు. ఎందుకంటే ఆయన ఎవరి ఎడ ఇది అంటే తనను అవమానంగానూ భరించడం చెప్తారు. ఎందుకంటే ఎన్నో ఉదాహరణలు చూస్తాం మనం. శిశుపాలుడు ఎన్నెన్నో మాటలు మాట్లాడుతూ ఉంటుంటారు. సో ఇంకా మీన్స్ ఎంతెంతో ఆయన్ని అవమానపరుస్తూ ఉన్నా క్షమిస్తూనే వస్తాడు కదా. సో కానీ తన భక్తుల ఎడ జరిగేటువంటి సో ఆయన ఎప్పుడు కూడా మనం చూస్తే చిన్న దానికి కూడా మనం ఎంతో అవమానపరంగా ఏదైనా చిన్న దాన్ని మనం చెప్పిన దాన్ని కూడా సరిగా అర్థం చేసుకోలేదనుకోండి మనకు అనిపిస్తూ ఉంటుంది. సో కాబట్టి ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి భావనకు ఆ భగవంతుని యొక్క ధోరణికి చాలా భిన్నంగా ఉంటుంది, ఆ భగవంతుని ధర్మం. సో ఇక్కడ చెప్తూ ఉన్నటువంటిది. కానీ ఆ భగవంతుడు తన ఎడ జరిగేటువంటి అపరాధాన్ని తాను ఎప్పుడూ కూడా అవమానుడిగా భరించడు. కానీ ఇతర భక్తుల ఎడ అంటే తన భక్తుల ఎడ అపరాధం అనర్చుట అనే విషయం మందు మాత్రము ఆ భక్తుడు సావధానుడై ఉండవలే అని చెప్తున్నారు. సర్వుల ఎడ సమభావమును కలిగినటువంటి ఆ దేవదేవుడు తన భక్తుల ఎడ ప్రత్యేక అనురాగమును కలిగిన వాడైనందున అవమానితులైన వారిని ఎంత దయాదృష్టితో గాంచునో అంతే దయతో అపరాధులను సైతము గాంచెను అని చెప్తున్నారు. సో ఇక్కడ అపరాధం జరిగినటువంటి తన భక్తులను వారిని అలాగే ఆ అపరాధులను సైతం కూడా అంతే దృష్టితో చూస్తారు అనేటువంటి విషయాన్ని ఇక్కడ తెలియజేస్తూ ఉన్నటువంటి. సో మనకి భగవద్గీతలో భగవంతుడే చెప్తూ ఉంటారు, నేను ఎవరి ఎడ కూడా పక్షపాతదో వైఖరితో ఉండను, అందరితో కూడా సమానంగానే ఉంటాను, అన్ని జీవుల ఎడ కూడా. కానీ ఎవరైతే నన్ను కావాలి అనుకుంటారో వారి హృదయంలో నేనుంటాను, వారు నా హృదయంలో ఉంటారు అని చెప్తూ ఉంటారు. సో కాబట్టి ఇక్కడ
ఆ భగవంతుడు సర్వుల ఎడ సమభావమును కలిగి ఉండేటువంటి ఆ దేవదేవుడు తన భక్తుల ఎడ ప్రత్యేక అనురాగమును కలిగి ఉంటాడు అనేటువంటి చెప్తున్నారు. సో కాబట్టి అవమానితులైనటువంటి వారిని ఎంత దయతో కరుణిస్తాడో అంతే దయతో అపరాధులను సైతము, అంటే భక్తులు ఉన్నారు. సో అందుకే ఇక్కడ అటు ఆ మునులను, ఇటు ఆ ద్వారపాలకులను ఎవ్వరి ఎడ కూడా ఆయన ఎటువంటి క్రోధాన్ని కలిగి ఉండలేదు అనేటువంటి అంశాన్ని ఇక్కడ మనం. సో కాబట్టి అటు అవమానితులైనటువంటి వారెవరు? మునులు. సనకాది మునులు అవమానితులైనటువంటి వారు. ఎందుకంటే దర్శనార్థం నిరోధించబడినది. మరి ఎవరు అనుకోకుండా జరిగినటువంటి అపరాధం చేసినటువంటి వారెవరు ఇక్కడ? ద్వారపాలకులు. సో మరి అటువంటి ఆ భగవంతుని యొక్క కరుణకు ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు. భగవానుని ఈ స్వభావమునకు అతని అపార దివ్య గుణరాశియే కారణము అని చెప్తున్నారు. సో ఆ భగవంతుడు ఆ ఎంతో, అదే ఇక్కడ చెప్పబడినటువంటి కృత్స్న ప్రసాద అనేటువంటి, సో ఆయన సర్వుల ఎడ, సో ఆ భగవంతుడి యొక్క ఈ స్వభావము, ఆయన యొక్క అపార దివ్య గుణరాశియే, అంటే అన్ని జీవుల ఎడ ఆయనకు ఉండేటువంటి కరుణయే, ఆయనకున్నటువంటి ఆ ప్రేమ స్వభావమే అనేటువంటి అంశం చెప్తుంది. భక్తుల ఎడ ఆ దేవదేవుడు దరహాస వైఖరి ఎంత మనోహరంగాను హృదయము స్పందించున్నదిగా ఉండుననగా అది సర్వులకు మిగులు ఆకర్షణీయమయ్యను అని చెప్తున్నారు. మరి అటువంటి ఆ భగవానుడి యొక్క స్వభావము అదంతా కూడా ఆయన యొక్క దివ్యమైనటువంటి గుణాలు, ఆ పూర్ణ పురుషోత్తముడు అయినటువంటి వాడు. సో కనుకనే ఆ విధంగా ఉంటుంది అని చెప్తున్నారు. ఆ ఆకర్షణీయం ఎంతటి ఇదిగా ఉంటుంది అంటే చెప్తున్నారు ఆయన. అట్టి ఆకర్షణము, ఆ భగవంతుని యొక్క ఆకర్షణము, ఆ భగవంతుని యొక్క ఆకర్షణము ఈ భౌతిక జగపు అత్యున్నత లోకములకే గాక, అంటే ఈ భౌతిక జగములో మనకు చూస్తాం, మధ్యలో మనం ఉన్నాం, మనకు దీనికి పైన ఉండేటువంటి లోకాలు, ఆ భూర్లోకం, తర్వాత స్వర్గలోకము, దానికి పైన తపోలోకము, తర్వాత సత్యలోకము, ఆ బ్రహ్మలోకము. సో ఈ భౌతిక ప్రపంచంలో అత్యున్నతంగా ఉండేటువంటి లోకం ఏంటది? ఆ బ్రహ్మలోకం. సో ఆయన అంటే ఈ భౌతిక జగపు అత్యున్నత లోకములకే గాక ఆధ్యాత్మిక జగమునకు సైతము మహద్భాగ్యము అయ్యను అని చెప్తున్నారు ఇక్కడ. అంటే చూడామనిలాగా ఆ లక్ష్మీమాత ఆయనలో ఉండి ఆ విధంగా ఈ అన్ని లోకాలకు, అంటే ఈ భౌతిక ప్రపంచంలో ఈ మెటీరియల్ వరల్డ్ లో ఉన్నటువంటి అత్యున్నత లోకం అంటే బ్రహ్మలోకానికి పైన ఆధ్యాత్మిక లోకము ఉన్నది అనేది మరొకసారి ఇక్కడ స్పష్టంగా మనకి అర్థమవుతూ ఉన్నటువంటి అంశం. ఉన్నత లోకములందలి స్థితి ఏ విధంగా నుండుననేటువంటి విషయము సాధారణంగా సామాన్య మానవుడు ఎరిగి ఉండడు. సాధన సామగ్రి సంపత్తి విషయమున ఈ లోకములు పరమోన్నతమై ఉండును, అయినప్పటికీ పరమానందకరము పరమదివ్యము అయినటువంటి వైకుంఠ లోకము చూడామనితో పోల్చబడినది అని చెప్తూ ఉన్నారు. సో ఎందుకంటే ఇక్కడ ఉన్నటువంటి వారికి ఆ వైకుంఠ లోకం యొక్క వర్ణన గురించి చెప్తే వారికి తెలియదు కనుక ఈ లోకంలో మామూలుగా ధరించేటువంటి ఆ చూడామణితో పోల్చి చెప్తున్నారు. ఈ శిరస్సులో ధరించేటువంటి ఆ మణి ఎలా అయితే అన్ని అలంకరణలకు అది అలంకార భూషితంగా ఉంటుందో, ఈ చూడామణి లాగా ఈ భౌతిక ప్రపంచాలన్నిటికీ పైన ఉన్నటువంటి ఆ ఆధ్యాత్మిక లోకము, అంటే సర్వ సంపత్తులతో ఉన్నటువంటి పరమోన్నతమైనటువంటి పరమానందకరమైనటువంటి పరమదివ్యము అయినటువంటి ఆ వైకుంఠ లోకము చూడామణితో పోల్చబడినది అని చెప్తూ ఉన్నారు మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు. అలాగే ఈ శ్లోకంలో మరొక పదాన్ని కూడా మనకి ప్రభుపాదుల వారు తీసుకొని వివరిస్తూ ఉన్నటువంటి అంశము. ఈ శ్లోకం అందలి స్పృహణీయ ధామ అనేటువంటి ఆ పదాన్ని ఇక్కడ, సో స్పృహనీయం అంటే వాంఛనీయమైనటువంటిది, ధామం అంటే ఆ షెల్టర్, ఆ ఉండేటువంటి ఆ ప్రదేశం అది. సో కాబట్టి స్పృహనీయ ధామ అనేటువంటి పదము విష్ణు భగవానుడు ఆనంద నిధి
అని సూచించబడుతున్నది అని చెప్తున్నారు. సో ఆయన సో ఆనంద నిధి, ఆనందానికి మామూలుగా ఈ భౌతిక ప్రపంచంలో మనం పొందే చిన్న చిన్న వాటికే ఆనందం పొందుతూ ఎంతో అనుకుంటాం. మరి ఆయనకి ఆ నిధి అని చెప్తున్నారు ఆ భగవానుడు. సో మరి అటువంటి భగవానుడి యొక్క ఆ లోకం మరి ఎంతటి ఆనందమయంతో ఉంటుందో అనేటువంటిది ఆలోచన. పూర్ణమిక, పూర్ణ పురుషోత్తముడున్నటువంటి లోకం కదా! సో మరి అతడు సమస్త దివ్య గుణములను కలిగియుండుటయే అందుకు కారణము. మరి ఎందుకు ఆ లోకము ఆ విధంగా స్పృహనీయ ధామము అని పిలువబడుతుంది అంటే, ఆ విష్ణు భగవానుడు ఆనందనిధిగా ఉన్నటువంటి ఆ భగవానుడు సమస్త దివ్య గుణాలను కలిగి ఉన్నటువంటి ఆయన నివాసం కనుక చెప్తున్నారు. మరి ఇంకా చెప్తున్నారు, నిరాకార బ్రహ్మమునందు లీనమగుట తపించునట్టు వారిచే వాటిలో కొన్ని మాత్రమే వాంఛనీయమై ఉండును. కానీ కొందరు సేవకులు ఆ దేవదేవుని సాన్నిధ్యమును వాంఛించియుందురు. పరమ దయాళువైన భగవానుడు ఇరువురికిని ఆశ్రయమొసగును. సో సాధారణంగా మనకి ఈ భగవద్గీతలో ముఖ్యంగా 3 అంశాలను భగవంతుడు బోధించినట్లుగా చెప్పుకుంటాం. కర్మయోగము, జ్ఞానయోగము, భక్తి యోగము. కర్మయోగం ద్వారా ఆత్మతత్వ అనుభూతిని పొందుతాము అని చెప్తారు. కర్మలు నిష్కామ కర్మలను ఆచరించడం ద్వారా ఆత్మానుభూతి కలుగుతుంది. అందుకే మొదటి 6 అధ్యాయాల్లో కలుగుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. మరి ఇక అష్టాంగ యోగ విధానంలో మనకి వీళ్ళు ఇక్కడ అష్టాంగ సమాధి స్థితిలో ఆ పరమాత్మ దర్శనం, పరమాత్మ అనుభూతి, హృదయస్థ పరమాత్ముడి యొక్క అనుభూతి పలుకుతుంది అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ ఇక భక్తి యోగం ద్వారా భగవంతుని యొక్క అనుభూతి, భగవానుడు అనుభూతి పొందేటువంటి అవకాశం కదా! సో మరి బ్రహ్మ, పరమాత్మ, భగవానుడు. భగవానుణ్ణి అనుభూతి. ఇక్కడ ఆ నిరాకారవాదులు, భక్తులు కూడా అంటే ఆ నిరాకార బ్రహ్మమునందు లీనమైనటువంటి వారు, భక్తులు అందరికీ కూడా ఆ భగవంతుడే ఆశ్రయము అని చెప్తున్నారు. నిరాకారవాదులకు అతడు తన నిరాకార బ్రహ్మ తేజమునందు ఆశ్రయం ఉండును. అంటే ఆ బ్రహ్మజ్యోతిలో కలిసిపోవడం అంటారు కదా, సమాధి స్థితి ద్వారా. ఆ పరమాత్మ తత్వంలో వారు తెలుసుకోగలుగుతారు. భక్తులకు మాత్రం అంటే ఇక్కడ భక్తి యోగం ద్వారా భక్తులు మాత్రము ఆ భగవంతుని యొక్క స్వధామమునకు ఆశ్రయం లభిస్తుంది అని చెప్తున్నారు. ఆ నిరాకారవాదులకు లభించేటువంటిది భగవంతుని యొక్క స్వధామం కాదు. ఏం లభిస్తుంది? నిరాకార బ్రహ్మ తేజం లభిస్తుంది. ఆ తేజం మాత్రమే. అంటే సూర్యుడి యొక్క వెలుతురులో మాత్రమే ఇక్కడ సూర్య మండలంలోనికి వాళ్ళు ప్రవేశిస్తారు. సూర్య మండలం ఏంటి ఇక్కడ? ఆ భగవానుడు. మరి ఆ భగవాన్ని ఆశ్రయం ఎవరికి లభిస్తుందంటే భక్తులకు. మరి అటు నిరాకారవాదులకు, భక్తులకు ఆశ్రయం వసిగేటువంటి వాడు. నిరాకారవాదులకేమో ఆయన నిరాకార బ్రహ్మ తేజమునందు ఆశ్రయం ఇవ్వగా, తన భక్తులకు ఆయన తన ఆశ్రమాన్నే ఇస్తారు అని చెప్తున్నారు. భక్తుని ఎడ అతడు అధికంగా మృగ్గు చూపుతుండును అనేటువంటి విషయం. ఇంకా చెప్తున్నారు ఇక్కడ శ్రీల ప్రభుపాదుల వారు. తన యొక్క దరహాసముతో అంటే ఆ చిరునవ్వులతో, చూడ్కులతో అంటే చూపుల యొక్క స్పర్శలతో అతడు భక్తుని హృదయమును స్పందింపచేయును. ఆ భగవంతుని యొక్క నవ్వులు, ఆ చిరు దరహాసాలు, ఆ చూపుల యొక్క స్పర్శ భక్తుల యొక్క హృదయాన్ని స్పందింపచేస్తుందట. మరి మామూలుగా మనం చూస్తే ఎవరికి ఏం కలగదు. భగవంతుడు అంతటి పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుని గురించి శుద్ధ భక్తులు కూడా ఆ అవకాశం భగవంతుడు కలగజేస్తారు. ఇంకా చెప్తున్నారు శ్రీల ప్రభుపాదులు వారు, బ్రహ్మ సంహిత యందు తెలుపబడినట్లుగా వైకుంఠ లోకమునందు భగవానుడు లక్షలాది లక్ష్మీదేవి గణముల చేత సదా సేవించబడును. ఇంతకుముందు కూడా మనకి బ్రహ్మ చెప్పారు, అక్కడ వైకుంఠ లోకంలో ఉండేటువంటి స్త్రీలందరూ కూడా లక్ష్మీమాతను పోలి ఉంటారు. వారందరూ కూడా భగవంతుని సేవిస్తూ ఉంటారు. వారందరూ కూడా ఆ లోకంలో ఉండేటువంటి వాసుల యొక్క పత్నులు, భార్యలే. అంతేకాని అందరూ కూడా లక్ష్మీమాత అక్కడ. కాబట్టి ఇక్కడ ఆ లక్షలాదిగా ఉండేటువంటి లక్ష్మిల చేత ఆ భగవంతుడు
ఇక్కడ నిరంతరము కూడా సేవించబడుతూ ఉంటారు అనేటువంటి అంశాన్ని అంతకు ముందే తెలియచేస్తుంది. లక్ష్మీ సహస్ర శత సంభ్ర సేవ్యమానం అంటే ఆ భగవంతుడు, ఆ విష్ణు భగవానుడు ఆ విధంగా లక్షలాదిగా ఉన్నటువంటి లక్ష్మీదేవి గణం చేత ఆయన సేవించబడేటువంటి వాడు అని చెప్తారు. ఈ భౌతిక జగమున ఎవరైనా కొద్దిగా లక్ష్మీ కటాక్షము పొందినచో గొప్పగా కీర్తనీయుడగును. మరి అట్లయినచో లక్షలాది లక్ష్మీదేవి గణము ప్రత్యక్షంగా కృష్ణ సేవయందు నెలకొనియుండు ఆధ్యాత్మిక జగమునందలి భగవద్ధామము ఎంతటి కీర్తనీయమో మహానీయమో మనము సులభంగానే ఊహించుకోవచ్చు అని చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు. సో ఈ భౌతిక ప్రపంచంలో తాత్కాలికమైనటువంటి సంపదలను కొంచెం ఆ లక్ష్మీమాత యొక్క కటాక్షం కొద్దిగా పొంది కొంత కోటీశ్వరుడు లేదా ఏదైనా లభిస్తే వాడు ఎంతో కీర్తనీయుడుగా చెప్పబడుతూ ఉంటుంటాడు. మరి అలాంటిది ఆ వైకుంఠ లోకంలో మరి ఆ కృష్ణ భగవానుడు లక్షలాదిగా ఉన్నటువంటి లక్ష్మీదేవి గణముల చేత సదా సేవిస్తూ ఉండేటువంటి వాడు. మరి అటువంటి ఆ భగవద్ధామము, ఆ ఆధ్యాత్మిక జగము, ఆ ఆధ్యాత్మికమైనటువంటి జగత్తు, ఆ భగవద్ధామం వైకుంఠధామం ఎంతటి కీర్తనీయమో మహానీయమో మనము ఊహించవచ్చు అని చెప్తున్నారు. సో ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నారు మనకి ఈ శ్లోకమందు మరి యొక్క విశేషమేమనగా అని చెప్తూ ఉన్నారు. ఇక్కడ వైకుంఠ లోకములు ఎచ్చట స్థితమై ఉన్నవో ఇది బహిరంగముగా ప్రకటితమవుతూ ఉన్నది అని చెప్తూ ఉన్నారు. అంటే ఈ వైకుంఠ లోకాలు, వైకుంఠ ధామాలు, భగవంతుని యొక్క ఆధ్యాత్మిక లోకాలు ఎక్కడుంటవి అనేటువంటిది కూడా ఈ శ్లోకం ద్వారా మనకి తెలియబడింది, బహిర్గతమైనది అని చెప్తున్నారు. సో అదే ఇక్కడ చూడామణిలాగా ఈ భౌతిక ప్రపంచాలకు పైన ఆధ్యాత్మిక లోకము చూడామణిలాగా ఉన్నది. అంటే శిరస్సు చూడమని ఎక్కడ పెట్టుకుంటాము, ఎక్కడ పడితే అక్కడ పెట్టుకుని, కాళ్ళకో లేకపోతే నడుముకో లేకపోతే ఇక్కడ పెట్టేది కాదు, శిరస్సుపై ధరించేది. అంటే వీటన్నిటికీ కూడా ఈ భౌతిక ప్రపంచాలన్నిటికీ కూడా పైన ఉన్నటువంటి స్థితి మనకు తెలుస్తూ ఉన్నది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. సూర్యమండలమునకు పైనున్న స్వర్గలోకము అంటే విశ్వపు అగ్రమున గలవి, అంటే శిఖరమున అవి స్థితమై ఉన్నవి అని చెప్తూ ఉన్నారు. విశ్వమందలి అత్యున్నత లోకమే సత్యలోకము. అంటే ఈ భౌతిక ప్రపంచంలో, ఈ బ్రహ్మాండాల్లో ఉండేటువంటి లోకాలలో మనకి 14 లోకాలుగా చెప్పే పైన ఉండేటువంటి టాప్ మోస్ట్ లోకం భగవంతుడే చెప్తారు. సో ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకానికి చేరిన, అతము లోకానికి చేరిన తిరిగి మరలా ఈ వాటి యొక్క అంటే పుణ్యఫలాలు లేదా చెడు ఫలాలు అయిపోగానే తిరిగి మళ్ళీ భూలోకంలోకి వస్తారు అని చెప్తారు. కాబట్టి ఈ భౌతిక ప్రపంచంలో అత్యున్నత లోకము సత్యలోకము లేదా బ్రహ్మలోకంగా పిలువబడుతున్నది అని చెప్తున్నారు. అంటే ఆధ్యాత్మిక జగత్తు విశ్వమునకు పరంగా నిలిచి ఉన్నది. సో అంటే ఇది దానికి భిన్నంగా ఎలాగైతే మన పౌర సంబంధ శాఖ నేర నిరోధక శాఖకు భిన్నంగా సపరేట్ గా నేర నిరోధక శాఖలు ఉంటాయి కదా, జైళ్ళు అనేవి సపరేట్ గా ప్రదేశాల్లో ఏర్పాటు చేయబడతాయి. సో అదేవిధంగా ఈ భౌతిక జగత్తుకు పరంగా ఆ ఆధ్యాత్మిక విశ్వము అంటే ఈ ఆధ్యాత్మిక జగత్తు అనేటువంటిది విశ్వమునకు పరంగా అంటే ఈ భౌతిక ప్రపంచానికి పరంగా నిలిచి ఉన్నది అని చెప్తూ ఉన్నారు. సో కనుకనే ఆధ్యాత్మిక జగత్ సమస్త లోకములకు శిరము వంటిది అని ఈ శ్లోకంలో తెలుపబడినది అని శ్రీల ప్రభుపాదుల వారు మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ అందరికీ కూడాను. సో ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ.